প্রথমে ধন্যবাদ সিলেট টু লন্ডনরে তারা প্ল্যাটফর্ম আমার ইউজ করি দেওয়ার লাগি। বেসিক্যালি আমি ভিকটিম অইছি যে একটা ঘটনার লাগি। সো একটা সকলরে আমি স্প্রেড করবার লাগি, অ্যাওয়ারনেস পোস্ট করবার লাগি আমি সকলের মাঝে আইছি। দয়া করি আপনারা সকলে আমার বিষয়টা শুনবা এবং একটা সকলের মাঝে স্প্রেড করবা বিষয়টা। অ্যান্ড আমি আবারও সিলেট টু লন্ডনরে ধন্যবাদ জানাইরাম যে তারা আমারে তারা প্ল্যাটফর্মটা ইউজ করবার লাগি দিছইন। So first of all, I'll show you couple of pictures. আমি থুড়া ছবি দেখাইলাই আপনারারে। Another photo. There's a couple of more photos, please. আপনারা পেশেন্ট লইয়া একটু দেখবা। আমি জানি না কতটা ক্লিয়ার অর ছবি থাকি ছবি, বাট আমি চেষ্টা করমু আপনারারে পুরা দেখাইতাম বিষয়টা। জি। সো, অলরাইট, আমি যেখান কইতাম চাইরাম আপনারারে, অউ যে মানুষ দেখরা, তাইনর নাম অইতাছে গি আপনার জায়দুর রহমান শেফুল খন্দকার। তাইনর বাড়ি আমরারে মোস্ট তাইনর অ্যাড্রেস, তাইনর মুখে যেমন অ্যাড্রেস দিছইন, তাইন অ্যাড্রেস দিছইন অইলো গি আপনার ফেঞ্চুগঞ্জ, তাইনর বাড়ি কইছইন নূরপুর, ফেঞ্চুগঞ্জ। তাইন প্রায় 1 ইয়ার থাকি আমরার লগে একলগে কাম করছইন রেস্টুরেন্টর মাঝে। তাইন তান্দুরি শেফ দি কাম করছইন। আমরার রেস্টুরেন্ট অইলো গি আপনার হার্টফোর্ডশায়ার পটার্স বার এরিয়াত পড়ছে। কাম করার বাদে প্রায় 1 বছর কাম করছইন, তাইন বালা সম্পর্ক অই গেছে, বালা সকলর লগে ভেরি ফ্রেন্ডলি তাইন আছলা, সম্পর্ক চলের, সকলতা চলের। বাট তাইন আসলে যেন অমলান মানুষ আমরা কেউ গেস করতা পারছি না। তাইন last Monday, 12 of March, তাইন যাওয়ার সময় আমার পার্সোনালি ফ্ল্যাট থাকি আমার ব্যাগ লইয়া তাইন ভাগি গেছইন। ঠিক আছে, ব্যাগ লইয়া বাগা, আরো সকলের তো চেষ্টা করছিলা চুরি করতা, সকলের রুম লক আছিল, আমার একটা ওপেন আছিল, আর আমার বেডর কান্দার তলে একবারে আমি রাখি দিছি অনার মাঝে ব্যাগ। আর তাইন হয়তো নোটিস করছইন, করি আমার ব্যাগটা লইয়া গেছইন গি। আমার ব্যাগর মাঝে 900 পাউন্ড ক্যাশ আছিল আমার, আমার বহুত এডুকেশনাল সার্টিফিকেট আছিল, আমার দুইটা ব্যাংক কার্ড আছিল, আমার ড্রাইভিং লাইসেন্স আছিল, আমার কিছু কাপড় চোপড় আছিল, কিছু শখের আরো জিনিস আছিল, সারা ব্যাগ তাইন লইয়া গেছইন গি। 900 পাউন্ড ক্যাশ, দুইটা ব্যাংক কার্ড, আমার driving licence and some of my educational certificates সব লইয়া তাইন ভাগি গেছইন গি। আর রেস্টুরেন্ট থাকি বাগছইন তাইন। তো ইটার লাগি আমি ভিকটিম, আমি পার্সোনালি খুব ক্ষতিগ্রস্ত অইছি ইটার লাগি। আমি আপনারা সকলের চাইরাম আমি জিনিসটা স্প্রেড করতাম, কারণ প্রচুর বাঙালি ভাইয়াইন আছইন, অনেক বহুত আছইন অমলান কাম কররা, সকলে বিভিন্ন বিভিন্ন কলিগরে ট্রাস্ট কররা বা একলগে কাম কররা। আমি চাইরাম সকল সচেতন অইতা ওই বিষয়ে। আর আপনারা আমারে হেল্প করতা, ও মানুষরে যদি পাইন আপনারা রিপোর্ট করতা বা আমার লগে যোগাযোগ করতা, বা সিলেট টু লন্ডনর পেজ আছে, তারারে জানাইলে আমি জানিলাইমু, বা আমি একটা আমার ফেসবুকও পোস্ট করছি, এটা আপনারা চাইলে দেখতা পারবা। আমার ফেসবুকর গেলে আপনারা ডিটেলস পাইলাইবা। তা আমার ফেসবুকর নাম অইলো গিয়া শুভ সিলেট, SHUBO SYL, মারলে গিয়া আমার সারা পোস্ট পাইলাইবা আপনে, আমি যে তারা একটা পোস্ট করছি। তো এটা বেসিক্যালি আমি অ্যাওয়ারনেস করতাম চাই সকলরে, আমি যেলা আজকে ভিকটিম অইছি, আমি যেলা ক্ষতিগ্রস্ত অইছি, আমার যে অত প্রবলেম অইছে, আমি ফাইন্যান্সিয়ালি, ডকুমেন্টালি, সকলভাবে আমি মেন্টালি অখন সাফার কররাম। ইটার লাগি আমার প্রচুর দৌড়াদৌড়ি, আমি জানি না আমি কাভার করতাম পারমু কিনা, কতটুকু কাভার করতাম পারমু, বাট আমি চেষ্টা কররাম। বাট আলটিমেটলি আমি খুব বেশি ক্ষতিগ্রস্ত অইছি, যেন আমার ডকুমেন্ট ওয়াইজ, মানি ওয়াইজ সকলতা লাগি। তো আমি চাইরাম আপনারা সকল ভাইয়াইন অমলান সচেতন অইবা, যাতে এমন কোনো মানুষে আপনারার কোনো ক্ষতি করতে পারে না। আর ও মানুষর ছবি দেখাইছি আপনারারে, আমি এগেইন আপনারারে ছবি দেখাইমু। মোস্ট প্রবলি লগে আপনারা তারে দেখতা, তারে চিনতা, যাতে সামনে দিয়ে আর কোনো মানুষর ক্ষতি না করতে পারে। আমার কাছে লাগে যে হে সিরিয়ালি অমলান মানুষর ক্ষতি করিয়া যায়। তো আমি তার ফটোটা আপনারারে আরেকবার দেখাইলাই কি, প্লিজ পেশেন্টলি আপনারা দেখবা সবে, আপনারার মূল্যবান টাইম আমি ওয়েস্ট কররাম, বাট আমি চাইরাম যেন আপনারা সকলে দেখতা, বুঝতা বিষয়টা, আর আমারে হেল্প করতা যতটুকু পারেন আপনারা। তারে হেল্প মানে অমলান হেল্প করতা, তারে ধরাই দিতা বা তারে নোটিস করতা, হে যাতে প্রেশারাইজ হয়, যে হে যাতে অমলান বিহেভ করিয়া যাতে হে ঠিক থাকতো না পারে, হে যেন একটা শেষ করে গিয়া আমার লগে বা যে কোনোভাবে একটা শেষ করতে চায়, বা হে আইনো যদি যাইতে চায়, আইনো গিয়া হে আইনো ধরা পড়ুক, বা পুলিশে যদি তারে কট করতে পারে, পুলিশে তারে কট করুক একটা। আমি চাইরাম যে হেও যেন ও ঘটনা অইছে, তার একটা শাস্তি অইতো। তো আমি আপনারারে আবার দেখাইরাম তার ছবি। তার নাম অইলো গিয়া আপনার জায়েদুর রহমান শেফুল খন্দকার কইছে, আরও সামটাইম কইছে সুমন তার নাম, ঠিক আছে, but most probably তার নাম জায়েদুর রহমান শেফুল সুমন কইছে তার নাম অমলান। তার ছবি আবার দেখাইলে, হে তান্দুরি শেফ হিসেবে আমরার এখানো কাম করতো। আবার দেখাইলে তার ছবি, ও দেখউক্কা। তার ছবি আমি সিরিয়ালি দেখাই দিলাম, আরও আছে তার ছবি, ওই লগে তার ছবি, আরও মোর ছবি আছে, ও দেখউক্কা, আরও আছে তার ছবি, ও দেখউক্কা। প্লিজ। ও দেখউক্কা, আমি জানি না কতটুকু ক্লিয়ার যার ছবি, but please kindly আপনারা দেখবা। আমি ডেফিনেটলি শিওর এখানে আমরা প্রচুর মানুষ জড়িত আছইন, আপনারা কেউ না কেউ তারে চিনবা এবং রিপোর্ট করবা। ওটা আরও আছে তার ছবি, ও দেখউক্কা, ও দেখউক্কা। আর আপনারা যদি কেউ তারে রিকগনাইজ করতা পারইন, please do share and তারে ধরাই দিবার, যাতে হে শাস্তির আওতায় আইতে পারে, আপনারা ও জিনিসটা করবা তার লাগি। এবং আমার আরও রিকোয়েস্ট আছে, আপনারা বহুত ভাইয়াইন্তে দেখরা, বহুত যারা রেস্টুরেন্টে বিজনেস করইন তারাও দেখরা এই যে সচেতনমূলকটা, হে যাতে আর কোনো রেস্টুরেন্টো গিয়া অমলান হে কেউ যাতে গিয়া আবার অমলান জব লইয়া যাতে আর কোনো ভাইর ক্ষতি না করতে পারে, অমলান আপনারা সচেতন থাকবা, ঠিক আছে? আর আপনারা তারে দেখা মাত্র রিপোর্ট করবা আর কি। সো দয়া করে একটাই ছিল আমার মেসেজ। আমি জানি না, very first time আমি আইছি, আমার এই প্রবলেমের কারণে লাইভো আইছি। আর আমি জানি না আপনারা কতটুকু বুঝাইতে পারছি, বাট আপনারা সকলে চেষ্টা করবা যেন আমি যে ভিকটিম অইছি, আর যেন ইমলান কেউ ভিকটিম না হয়, অ্যাওয়ারনেস করবা, সকল যাতে সচেতন অইন, আর হে যাতে আর কোনো মালা ইমলান কোনো মানুষের ক্ষতি না করতে পারে। আর thank you again Sylhet to London, তারা প্ল্যাটফর্ম আমার ইউজ করবার লাগি, আমার প্রবলেমের কথা তারা কইবার লাগি, একটা কইবার লাগি। হে হার্টফোর্ডশায়ার, পটার্স বার এরিয়া, তার নাম জাহিদুর রহমান শেফুল খন্দকার, সামটাইম সুমন কইছে তার নাম। হে চুরি করে সব মালপত্র লইয়া ফালাই গেছে আমার। তো কাইন্ডলি আপনারা শেয়ার করবা, স্প্রেড করবা, যাতে হে ধরা পড়ে।